చాలా బాగున్నానండి. ఇది నా రియల్ ఫేస్ కాదు, ఇదొక స్నాప్చాట్ ఫిల్టర్ అండి. నా ఫేస్తో ఒక 60% మ్యాచ్ అవుతుంది ఇది. సో ఇది పెట్టుకున్నాను, నా ఫేస్ అయితే రివీల్ చేయొద్దని. బాగా హెడేక్ ఉందండి, వర్క్ చేస్తున్నాను కాబట్టి. సో కాఫీ పెట్టుకున్నాను. టీ పెట్టుకునేంత టైం లేదు, చాలా టైం పడుతుంది కదా, అంతా మరిగి పాలు పోసి అన్నీ చేసేసరికి, అందుకని క్విక్గా అయిపోతుందని కాఫీ పెట్టుకున్నాను. మళ్ళీ వర్క్ స్టార్ట్ చేయాలండి. నైట్కి కాల్ ఉంది, మళ్ళీ అప్డేట్ ఇవ్వాలి ప్రాడక్ట్ ఇష్యూ మీద. సో మీరందరూ ఏం చేస్తున్నారండి? లైఫ్ ఎట్లా ఉంది? మీ రోజు ఎట్లా గడిచింది అన్ని కమెంట్ చేయండి. వీడియో నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఈ ఛానల్లో మనకి జాబ్ రిలేటెడ్ ఇన్ఫో కూడా ఉంటుందండి. ఎవరైనా జాబ్ చేయాలి అనుకుంటే ఐటీ సైడ్ ఎట్లా ఎంటర్ అవ్వాలి ఏంటి అనేది టిప్స్ కూడా ఇస్తాను. సో డూ లైక్ అండ్ షేర్, సబ్స్క్రైబ్. బాయ్ బాయ్.